ދެން މި ވިޔަފާރި ތެރެއަށް މި ވަދުމުގެ ކުރިއަށް އަޅުގަނޑު ގާތްގަނޑަކަށް 15 ވަރަކަށް އަހަރު މި ދާއިރާގަ މަސައްކަތްކޮށްފިން ރާއްޖޭގެ ހަމަ ބޮޑެތި ކުންފުނިތަކުގަ. ދެން ކޮވިޑުގެ ސިޓުއޭޝަންގެ ތެރޭގަ ވަރަށް ބައިވަރު ވިޔަފާރިތަކަށް މީގެ ނުރަނގަޅު އެނގުން ވެގެން ދިޔަ. އެ ފުރުސަތުގަ، އެ ހާލަތުގަ އެއާ ގުޅިގެން ވަރަށް ގިނަ ފަރާތްތަކަށް މި ވަރަށް ގިނަ ދަތިތަކެއް ކުރިމަތިވެގެން ދިޔަ. ދެން އަޅުގަނޑު މި އެންމެ ފަހުން މަސައްކަތް ކުރީވެސް މި މެރިން އިންޑަސްޓްރީގަ މި އިންޖީން ކަސްޓަމަރުންނަށް ވަރަށް ބޮޑު، ވަރަށް ބައިވަރު ފަރާތްތަކާ ގުޅުން އޮންނަ ދާއިރާއެއްގަ. ހަމަ ވަރަށް ގިނަ ބަޔަކު ހަމަ ވަރަށް ބޮޑަށް ދަތިވެގެން އަޅުގަނޑަށް ހަމަ ރިކުއެސްޓް ކުރަމުން ދިޔަ އެ ބޭފުޅުންނަށް އެ ދިމާވާ ދަތިތައް ހައްލުކުރުމަށް އަޅުގަނޑުގެ އެހީތެރިކަމަށް. ދެން އަޅުގަނޑު އެއާ އެކީގަ އަޅުގަނޑު ވިސްނީ ހަމަ އަޅުގަނޑު އަމިއްލައަށް ވިޔަފާރީގެ ތެރެއަށް ނިކުންނަން ހަމަ ވަރަށް ރަނގަޅު ފުރުސަތެކޭ މީ. ދެން އެ ވަގުތުގަ އަޅުގަނޑު ހަމަ މި އެކަމާ ގުޅުން ހުރި އެކި ފަރާތްތަކާ މަޝްވަރާ ކުރުމަށްފަހު އަޅުގަނޑު ހަމަ ވިސްނީ އަމިއްލައަށް ވިޔަފާރި ފަށަން. ދެން އަޅުގަނޑުގެ ވަރަށް ގިނަ ކަސްޓަމަރުންގެ ހަމަ މި ކުރިން ދެންނެވި ގޮތަށް ހަމަ ކަސްޓަމަރުންގެ ރިކުއެސްޓާ އެކީގަ އަޅުގަނޑު މި ވިޔަފާރި ފެށީމަ، ކަސްޓަމަރުންގެ ފަރާތުން އަޅުގަނޑަށް ވަރަށް ބޮޑު އެހީތެރިކަމެއް ހަގީގަތުގަ ވިޔަފާރި ފަށަން ލިބުނު. އެއާ އެކީގަ އަޅުގަނޑު މި ވިޔަފާރި ތެރެއަށް ވަދެގެން. އަދި މި ވިޔަފާރި ކުރިއަށް ގެންދިއުމަށް އަޅުގަނޑު ކުރީގަ މި ފުރަތަމަ ފެށިއިރުވެސް ބުނި ގޮތަކަށް ހަމަ ކަސްޓަމަރު އަޅުގަނޑުގެ ހަމަ ކަސްޓަމަ ބޭސް އެބޭފުޅުން ބޭނުންވާ ސާމާނު ހަމަ އެބޭފުޅުންނަށް ޑެލިވަރީ ކުރުން. ދެން އެއާ އެކީގަ އަޅުގަނޑު ހަމަ މި ބޭނުންވާ ގިނަ އިކުއިޕްމަންޓްތަކެއް ހަމަ ލިބޭނެ ގޮތަށް ހަމަ ބައްޓަން ކުރުން އެއީ އަޅުގަނޑުގެ އެންމެ ބޮޑު އެއް ޓާގެޓް. އަދި އެންމެ ފުރަތަމަ ވިޔަފާރި ފަށައިގެން އައިރުގަ އަޅުގަނޑު ހަމަ އެންމެ ކުރިން ދެންނެވި ގޮތަށް ހަމަ ކަސްޓަމަރުންގެ ފަރާތުން ހަމަ ފައިނޭންޝަލީ އެހީތެރިކަން ވެސް ލިބިގެން ދިޔަ އޭރު ވިޔަފާރި ފަށަން. ދެން އެއާއެކީގަ ވިޔަފާރި ޑިވެލޮޕްވެގެން އައިއިރުގަ އަޅުގަނޑު ހަމަ ބޮޑަށް ބޭނުންވި ހަމަ މި ލޯނަކާ އެކީގަ އިތުރަށް ވިޔަފާރި ތަރައްގީ ކުރަން. އަޅުގަނޑު ވަރަށް ބޮޑަށް ހަމަ މި ދިރާސާ ކުރިން ހަމަ ހުރިހާ ބޭންކެއް ވެސް. އެއަށްފަހުގަ އަޅުގަނޑު ނިންމީ މި އެސްޑީއެފްސީއާ އެކީގަ އަޅުގަނޑަށް ކުރިއަށް ދެވޭނެ ކަމަށް. ދެން އަޅުގަނޑު ހަމަ އެސްޑީއެފްސީއަށް ހަމަ ލޯނަށް އެޕްލައި ކޮށްގެން އެ އޮންނަ ޕްރޮސެސްތައް، މަރުހަލާތައް ހަމަ ކަޑަތުކޮށް އިރާދަކުރެއްވިޔާ މިއަދު އަޅުގަނޑަށް ވަނީ ލޯނު ލިބިފަ. އަޅުގަނޑު ގަބޫލުކުރަނީ ކުދި މެދުފަންތީގެ ވިޔަފާރި ނުވަތަ އަލަށް ވިޔަފާރި ފަށާ ފަރާތްތަކަށް ހަގީގަތުގަ އެސްޑީއެފްސީގެ އެހީތެރިކަމާ އެކީގަ އެބޭފުޅުންގެ ވިޔަފާރި އިތުރަށް ޑިވެލޮޕްކޮށް އަދި މީގެ މުޅި އެކޮނޮމީއަށް މީގެ ހަމަ ރަނގަޅު މަންފާތަކެއް ލިބިގެން ދާނެ ކަމަށް. ހަގީގަތު އެސްޑީއެފްސީގެ ފަރާތުން މި ލިބޭ ލޯނު، މި ޕްރޮސެސް ކުރިއަށް ދާއިރުގަ އެ ޕްރޮސެސްގެ ހުރިހާ މަރުހަލާތަކެއް މި އެބަ އެނދޭ ފެންނަން. އެއާ އެކީގަ ލޯނު އޭގެ ސްޓޭޓަސް ފެންނަން އިނުމާ އެކީގަ ހަގީގަތުގަ ވިޔަފާރި އިތުރަށް ލޯނު ލިބިގެން އެ ކަންކަން ކުރަން ރާވާލައިގެން މިކަންކަމަށް އަސްލު ވަރަށް ބޮޑަށް މަގުފަހިވެގެން އެބަދޭ އެ ހުރިހާ ސްޓޭޓަސްތައް ފެންނަން އިނުމާ އެކީގަ. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އަލަށް ވިޔަފާރި ފަށާ ފަރާތަކަށް ނުވަތަ ރަނގަޅު ވިޔަފާރިއަކަށް ވިސްނުން ހުރި ބޭފުޅެއް ވެއްޖިޔާމު ވިޔަފާރީގަ ވަރަށް ބޮޑަށް އެބަ އަނެއް ފޯކަސް ކުރަން ޖެހޭ ޓާގެޓް އެޗީވް ކުރަން ބޭނުންކުރާ. ކަސްޓަމަރުންގެ ފަރާތުން އެ ލިބޭ ރިކުއަރމަންޓް ބައެއްފަހަރު ހަމަ ލިބޭނެ ވަރަށް ހަމަ ނެގެޓިވް ކޮމެންޓްތައް ވެސް ވަރަށް ހަމަ އެ ހުރިހާ ކަމަކަށް ހަމަ ޓޮލެރޭޓް ކޮށްގެން ހަމަ ވަރަށް މި ބައެއްފަހަރު ހަމަ ލިބޭ ހަމަ ޖަވާބަށް ހަމަ ވަރަށް ރީތިކޮށް ހިނިތުންވެލާފަ ޖަވާބު ދީގެން ވެސް ހަމަ ކުރިއަށް ގެންދަން. ދެން އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ ހަމަ މި ވަރަށް ހަގީގަތުގަ ގިނަ ވަގުތު އަޅުގަނޑު މިއަށް ދެމޭ. ގާތްގަނޑަކަށް އަޅުގަނޑު ހަމަ މަސައްކަތް ކުރަން ހަމަ 12 ގަޑިއިރު ޕްލަސް. މި ޓައިމްއަށް މި ކަސްޓަމަރުންނަށް މި ދޭންޖެހޭ ސަމާލުކަން ހަގީގަތުގަ ރަނގަޅަށް ދެވޭކަމަށް ވެއްޖިޔާމު އާ ވިޔަފާރިތަކަށް ހަމަ ކުރިއަށް ދެވިދާނެ. ދެން މިފަދަ ވިޔަފާރިތަކަށް އެސްޑީއެފްސީގެ ފަރާތުން މި ލިބޭ ލޯނާ އެކީގަ އެ ބޭފުޅުންނަށް ހަމަ އެ ވިޔަފާރި އިތުރަށް ޑިވެލޮޕް ކުރެވިދާނެ ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން. އަދި އަޅުގަނޑުމެންގެ މައިގަނޑު ވިޔަފާރިއަކީ ޑޫސަން ޑައިވޫ މެރިން އިންޖީނާ، އިންޖީނަށް ބޭނުންވާ ސްޕެއާ އަދި އޭގެ އިތުރުން ކަސްޓަމަރުންނަށް ބޭނުންވާ އެހެނިހެން މެރިން ސާމާނު ސަޕްލައި ކުރުން. އަދި އެގޮތުން އަޅުގަނޑުމެންގެ އެންމެ ބޮޑު ޓާގެޓަކަށް މިވަނީ ހަމަ މިވަގުތު ރާއްޖޭގެ ވަރަށް ބޮޑަށް ސްޕެއާގެ ދަތިކަން އެބަ ކުރިމަތިވޭ. އެހެންވެ ސްޕެއާ ހަމަ ލިބޭނެ ގޮތަށް ހަމަ އަބަދުވެސް ހަމަ ބައްޓަން ކުރުން. އޭގެ އިތުރުން ހަމަ އަލަށް އިންޖީނު ބައްލަވައިގަންނަވަން ބޭނުންވާ ބޭފުޅުންނަށް ހަމަ އިންޖީނު ވެސް ވޮރެންޓީއާ އެކީގަ އަޅުގަނޑުމެން މިދަނީ ސަޕްލައި ކުރަމުން.